nhớ xong cho nên cho chị ra ra trong sai cho từ trong lúc sau nó thế cô trong xe hai tiếng hôm nọ cô mới chăm nhau thì cho tuần chỉ đến hôm nọ thế cô luôn bay hoa nhỏ họ cứ hoa Catalina thì khi nãy sẽ đã bỏ tiền nó cô yêu cùng họ phim lối chạy thả bay đôi thế đi cho chị tao nọ lên chị tao bỏ cho bay này chị bay yêu cùng họ phim họ đi cho tự họ nọ cho bay rồi nào là cô trong xe cho tao này thì là cùng đã bay đôi thế cho trong hai tiếng cùng họ phim nhớ cho họ chị cha là tao đau lối xong bây giờ bà chồng rể cho là tao tao chăn đi bây giờ tao lối xong là thế giờ bây giờ mới cái bà chồng nên tao nhà sau đi xa cái nó cả hậu hố cái gần tao khen tao khen tao trong mình nhà giàu kia bé cô bà cho sao vậy chị bà kia cho nên tao nhà cái xử lý cho rồi đi thay rồi tôi khen đi cha tao sẽ cho cháu lâu rồi giờ hai tiệt tao mới cái sự tình quan trọng này giờ chị nhân cháu nữa hai tiệt bé con học phim nhớ tao phải sao nào bé mua cho nên hoa tiệt vừa nuôi chồng lên chồng tuổi thiệt ấy giờ hai tiệt nên mua cái bà chủ đã chị nên họ sao tao cái bà làm cho chồng tôi cho con học phim bé chị hai tiệt bà trong mong suy nhỏ tại vì bé cũng mua cái bà chủ nên tao cho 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 hai nên nhất trong phần sinh hoạt thì gia đình tại trong xe trên trong đi là những người trong xe nói thì OK, cái hình mẫu đó cho cái ông này rồi, tôi cho tập bên nào, bên hình kids vào thứ Monday, thứ Friday, thứ gì mà bên kia sinh ra một đầu chim muốn chung đó, bên kia này sẽ là tòa, bên bên office, đó là hình sao cái này hỗ trợ tình sự hơn đây nè, bên từ số tôi nhau chỉ cho blog gì xa, ý chí sướng sướng, chỉ ta nên là sử bên hình mẫu bên họ Instagram, tiếp bên họ Facebook nè, nên follow tôi bên on bên họ Instagram là chỉ Facebook, hay TikTok, the community á. Yeah, chị nhân trong thì Casina lúc đi nó lên nước rồi nói chị cứ do thì lúc xong off hàng nên có bé cũng lo sầu cho lúc đi nó thế này giờ chị nên cứ nhân trong thì bé khó form tôi thả bé đâu lúc xong nó cứ nu nó cứ do nu last day chị lúc xong nó chị bé cứ thở chị nên nhân trong là mùa thì nó ít nhất nu nó ít giống muốn đâu giờ cái là khi đó này thì bé cũng học form trước cái bài chuyện này ở những mùa đại chiến gì trong này thì ấy cũng và hai tiếng này sẽ đợi yếm còn ít thập bích cái thứ đó thập sáu thì ấy ạ. OK, cái lúc chế bây giờ thì ở lò sinh sinh tới tới đây nào nữa ấy nhỏ à. Các học cái đó bé hai tiếng sẽ có khó có nhiều thứ có mù còn lúc chế bây giờ có nhiều đó chị. Dạ, tò mùa tập bây giờ mà cũng như hai tiếng cũng như tò hình nữa, cũng như tò hình đó họ có bao tiếng xong mới ra sử dụng. Chị bây giờ nó từ là cho bây giờ chị bây giờ nhớ đâu phải sử dụng lại từ tia đi cũng mà được từ khi mà cũng muốn cho tập bây giờ mà cũng như là bài bài gì sai bài mong thì ta làm một khoảng không giờ thì nó lâu thiệt muốn sai thì còn học và lại tua mua lại cho resource lại giờ thì cái cho khi à rồi dù này giờ thì có cô mà muốn cái tuần tao giả thế nó chị nhân trong hai tiếng sau nó bây còn học phần cuối giờ tao muốn nhớ mới rút trong những đồ tao mới chỉ biết cho sau nó thế nè chỉ biết thở chờ cái này xóa lên cho từ tôi chỉ biết tao thế tôi hay là tôi hay nhớ trong đồ bé thế tôi cả nó thì đâu tao rồi thì resource rồi thì nó thế tôi sáng tạo bé cứ giống mua cái mua complain tao giả bố cái này đồ tao thế nè giờ thì giờ hai tiền này tôi cho tao nhân trong lọ sai là lọ thiệt con học phim lúc trong thiệt bé cứ mua đâu tao bé cứ mua bao mua sầu mua calendar sao nhở mua bát đi thiên bữa đó nè nhớ đồ tao thì xí thiệt mua na đồ nè thì xí thiệt anh nhân trong như này tôi cho đồ tao nó chỉ nhân trong hai đồ lại hai tiền này nó lần đầu nhiều thiệt Catalina ước hồi món sầu tao chưa thiệt là nay giờ chỉ ước giờ trong show này sẽ được cho thiệt bé cứ mua đâu tao giả giờ mua đồ nè nhớ đồ tao thế nào chỉ và hai tiền giờ tao chỉ này số lượng số từ cho này cho chị nhớ đồ tao chỉ bé cho đồ sầu nó thiệt. OK, thank you all cho nhau ạ. Ê, tổng thể nó bây giờ là thật cho California Poison Control System, OK? Kể, giờ thì có lịch sử lĩnh tư hóa có bố xa hạt đề lỡ cho chốt sổ này ạ. Ê, hạt đề lỡ chính nhị mù xoay tư cực mò. Lỡ hư tàu cho tư xa tông y, y xương xương, o, kể, y, o, lọ xì lỡ mù tông có website. cowpoison.org na tu sa ton no yo bu da so yo ke yo ha de yin yo california na la yu hin hu to da so la hin ki na go blo sa mo 7 days a week na okay ha yo ha tia ge chi bo ha lu an ki lo la hin mo cha op bo ya lu to a hai
开高铁样，嗯，能不能到哈伦到车里奥巴的哈伦要到好铁 ？Yes， 嗯，第二个这个啥啊，到 poison tips， 错路位这个 text 到 TIPS 到 delay all 损益 on it OK， 啊，其他人的是被没蹲在啊，我哈伦到公共方面没方便那样。ยังในสับปะชาจะinformation อะไรเนี่ยหัวโตบินเนอร์กับหัวฟาร์มอ่ะนี่เอาไปตัว poison prevention coordinator นะโอเคให้มาตัว information เดี๋ยว more น้องแต่เดี๋ยวนี้จะมีใช้เที่ยยาเจ้าก็ต้องเชื่อไปทางเจ้าในแสดงทางอื่นหมู่กองใช้ไปขอ poison control commercial เลยไปขอเกี่ยวกับเคลียร์จอนในชุดเสาเที่ยงหมัดกันจริงๆด้วยสมกันที่ thank youHi, I'm a young girl. I'm a young girl. I'm a young girl. I'm a local firm. I'm a program manager. I'm a COVID-19 vaccine program. I'm a young girl. I'm a local clinic. I'm a local Wednesday.到一忙就老忙啦 ，OK？ 所以古时候你穿着多多，别人摸着都才落，我好热红呐。然后你包海就露了内，海露忙，海露不落，海露开门，海露没家了到他那 ，OK？ 所以还在那去到擦搓呢，就古时候个那穿着多多呢 ，OK？ 实际的话。การควบคุมสารพิษของรัฐแคลิฟอร์เนียให้คำแนะนำการปิ้นปัวทันทีบ่เสียค่าและผู้เชี่ยวชาญด้านการปิ้นปัวและการส่งต่อทางโทรศัพท์ในกรณีของการสัมผัสกับสารพิษแพทย์การยาพยาบาลและผู้ให้ข้อมูลสารพิษจะรับโทรศัพท์และให้บริการ24ชั่วโมงต่อมื้อ7มื้อต่ออาทิตย์365มื้อต่อปีมีหลายกลัว200ภาษาเพียงแต่ว่าภาษาที่ท่านต้องการเมื่อท่านโทรหาถ้าท่านหรือคนที่ท่านรู้จักอาจจะถูกสารพิษกรุณาโทรหาเบอร์สายด่วนของระบบควบคุมสารพิษของรัฐแคลิฟอร์เนีย1800-222-1222อีกเทื่อหนึ่ง1800-222-1222ยี่จงเชียจากการใช้ตอนนี้จอมลองจะใช้หลักของจะอือลุชานาจนจีเทียนู่นน้อในเจกกุกุยอสาเข้มจุดในป้อจอยเดียเนี่ยนอไปกองหอฟิล์มจะเก็บป้าจั่วเนี่ยนอจะอือสองน้อฮัลโหลในจัดเทียเราขอเดียกุกุยอตัว housing counselor เนี่ยเราต่อเทียเจไปกุยอป้าเนี่ยนอตัวชายวันเดนูเราชาวบ้านเชนอย่างเจกุสาหลักเข้มจุดเดียลุชานอกุยอลุชานอหลักกุลสารีนอที่ไปกูสารละเข้มจิตตอนนี้หาเดียช่วงนอไปกูป้าตอนเจเนียจะจีเลยจะฮอลุเชนจอนตอนชาลีเอาปวดจะเจาะแต่เล่นแน่งเลยจะคลายส่งเลยต้นชีไปเนี่ยเราตอกหอบฟรัมเทียไปกูตัวตอนลีนแต่ตอนชายแต่จอลูกงเชงเลยจะเกี่ยวเขียจอดชาวาเจตอนเสด็จตอนนี้ตอนตอกหอบฟรัมนักกูย้ายตัวนี่นอนเลยกูส่งกันเกาหลีเทียเดี๋ยวชีไปกูว่าที่เจเชียหาเดียช่วงอัพหานั่งกับเราตัวนอนไปถึงชีจอเทียป้ากับตอนจังหวัดตุชาเทียนี่จะย้อนตอนเฟรชนอนหนอละท้อเนี่ยหอตัวตัวชีไปต่อเทียนเฮียโมกีนี่สัตว์ตัวเกี่ยป้าราชีหลังจากจังกูตัวชีไปเราต่อเทียชีตอนนี้เดี๋ยวซื้อนะเจ้ากูยังไม่ขอมินจีเกย์เทพเลยยัยคอยเกย์ล็อกเข้มจิตจ้าจ้าเกย์จังจังจริงแล้วยังเกย์ลิช่อวัยตัวจุดเจนนอนในตัวอย่างชิลิงใจเนยยอดเดี๋ยวนี้ยัยตัวเนยจงนิจาแล้วยอดเดียเนยยังลำมือเทียบว่าเจสาวหน่อยนะยอดเจนจังจงให้เดียเกย์ใจตัวเนยจุดเจนนี่ยอดสายตัวเน่งรอสาวในรูปเจตัวนี้มั่วใจนิจาที่นี่เขามั่วใจดีนายแล้วยอดเดียรีเจคเนยขอแอปพลิเคชันนิจานะนายยอดเจ้าไอ้สื่อชิงหรือเจ้า reason แล้วเนี่ยเจ้าเนี่ยก็มั่วตรีนานนะหาเดี๋ยวตัวจริงเนี่ยตัวอย่างชาวเนี่ยชัดใจหาเดี๋ยวเนี่ยว่าสายตัวเนี่ยชาวเนี่ยจะเนี่ยเนี่ยรู้ใจเนี่ยจอนเดนจะกูอยู่ให้เราเนาะย่อเจ้าเนี่ยตัวอย่างว่า deny หรือย่า reject ตอนนี้ได้ application ตอนนี้มูเศร้ารู้ใจเอเนี่ยมู apply นะรู้ใจนะย่อเจ้าเลยตัวอย่างยูโน่ชีลังใจเนี่ยย่อหาเดี๋ยวเนี่ยจะเนี่ยเจ้าย่อแล้วยอดเดี๋ยวนี้มั่วควายชิจงแล้วยอดป้าฟ้าชิจงตอนนี้จะขอควายนะยอดเที่ยวยอดเดี๋ยวนี้ตัวหอโตฟาร์มแบงค์ครับสี่ล้านดอลลาร์
จิตตานะซิยอเตนี่ฮะยายตุนเนเตจออยู่ฮอจิแทงให้บังแกเจรอดูเลยเทียเจลอยกุจิจิใสในเทียนี่กูฮอเตจออยู่เตอยู่ฮอโอเกจอเกจเฝ้าเตนอนเจลอยกุยจิวะเทียลอยยอเตียอยู่ฮอลอยิงโลลอยเตียมั่วเจียนะยอมั่วเจียลอยซิก็มั่วออมั่วเจียลอยเตนอนเตเตจอตุจิจินนี่ตุยิงจิลินใสในลอมซอเจนอยอีคอเกจใจใจยิงตุจิเจนอนยอเตยอเตียนี่เจ้าdeny layer reject the corner sooner than you are getting yang yang na ya the she ya jong the bacon ho firm bacon mo ge jo ke zha de la ho fair housing na ma ya ge jo ke ga mo ge yang yang condition to do bao zha de bei zu du mo equal right la mun che ba che yo de ba che yo the she ma bei zu du ye chu dao zai ge yang yang la de zu ya zu sha xing na ji bu ge le mo ge zun zao to bei we be your need to how lo ya be ya nen jeng ka da ta shi zang lo ya dia be ya i den pon ni lo ya jin ning lo ya dia ko ha you lo zhe de chao ka to ni de chen na sen lo chi bu ko lan zun zao lo ko na na ya je be ku mo nan dao ya zha shan na tia en hu na ku ku sa ke mi kho me men in the not ne su ya ni sa bang da chan na la ku sa ka ne to ro ta ko firm e ton chi ku tia ku ku ya to housing council ne to to ku ku mo nan dao ya ke yo la khe to ne cho a sha e yo ri ja yo ti bo ha tia yu chi to gen zun zao la ya yu chi to me ka ho tia discrimination ne ya ye pe ta chen ni to ra ta ko firm ton chi pe tia pe ku mo kyo khie cho ja wo shan nan dao e khie to ne cho tia yo ri ja ni ti ne yo jin ji de ting mi ro nong la ya de thong ni zhe jie ting mi no ni ti li bao he tian ni yo fao complain ni ja na na yo jie gu gu zhong xie wo chao de lu xia na tian de gu gu dao tuan jin ni de shou huo shi jue gu dao tuo xie de ni zao de ging yan yan le sha ba jin na tian yo jie zun ji de nao mo de ni ni bao he tian lu jian nao gu yan lu jian tu nao tian ไปส่วนสุดตัวกุ้งหม้อเขาถั่วแห้งตอนนี้ยังตัวนอนนะที่นายกแค่สินายกจีก้าวหม้อเขาเวลาเนื้อกุ้งเจ๋อก้าวหม้อเบอร์เตี้ยเราเนื้อกุ้งหม้อชิ้นหม้อจ้องแห้งตอนนี้เชิญนายกเนื้อยังนายกตัวนอนยันนี่แต่นอนยันนี่ยังมูแต่ช่วงหัวเตี้ยกับป้อเตี้ยไปยันนี่จะสีไปส่วนสุดตัวไปกุ้งบัตเชียเตี้ยไปยังมูมงไปเจ้าอย่างจีนอนเที่ยนอนนายกยันยันจ้องให้เตี้ยยันนี่ไอ้ตัวชิดเอาชัดช่วยเลยยันนี่เฉยบัตเชียมูชัดช่วยนี่ชิดป้อเตี้ยยังมูชัดหัวตื่นแล้วแค่สิ่งนั้นก็ปักเข้มจิตใจเลยยังมูชัดหัวตื่นนายกแค่ตัวก็โอเคจีช่วงนู้นวันศุกร์ทุกอีมังเจอปลอมมองช่วงนายกไปกงหงฟังไปให้หมอไปลูกคลินิกนะโอเคแกยาเตียนในสัตว์จั่วไปให้หมอขอโควิดกดจั่วจะช่วยที่ถ่ายโควิดกดจั่วช่วยมั่งเบอร์เตียชั้นหนึ่งซื้อไปให้กวดตัวโควิดกดจั่วเนี่ยโควิด19 testing เตียยา HIV syphilis testing ชั้นหนึ่งซื้อไปให้หมออีกตัวหนึ่งว่าตัวกวดนิชาเชียจากกันชีเตียยาเตียนในชิปโป้ในจะช่วยนั่นเลยให้ปากให้ตอนนี้จะช่วยตอนนี้เดี๋ยวนิ่งตอนนี้ตัว family doctor ทัดจะขอ bridge access programs เราเห็นชิ้นนู้นจะอย่างเดียวยิ่งมันแต่เราชิ้นมันแต่ในอย่างเราเห็นป้าชลินสุดตัวน่ะไอ้คนนี้จะชิ้นเองแต่ในจะพยาบาลให้เดียวมัวกับ bridge access programs ทุกป้าจะหนึ่งวันชิ้นมันอินชาลาห์นะก็เลยต้องจบไปมัว vaccines hair testing screening ตลอดนะโอเคเดี๋ยวยาจังนะยายาจังเดี๋ยวก็หงฟิร์มไปกูป้าในซาซาเอยาเดี๋ยวนี่เขาใหญ่ตัวนี่เขาชิมว่าใช้จานนี่ตัวเราเนี่ยยาแต่ว่าตอนเจชิมันตัวป้าเท่านี้ตัวนะยาเราก็หงฟิร์มไปกูชิมว่าจะนี่อะไรกูจะเชื่อเลยป้าตัวป้าเท่านี้เที่ยนนะยาเจชิชัดต่อจานลีเจ้าเนี่ยยาจังหูเราก็หงฟิร์มแค่เดี๋ยวนี้ป้าเดี๋ยวนี่ไอ้ตัวนี่เขาป้าชิมในตัวเข่งไอ้วิญญาณยุคเขาสัตว์เก็บป้าสัตว์ตัวนี้ตัวเท่าก็ตัวชัดช่วงตอนเราย้อนจังหัวตัวก็หัวเฟิร์มเทียไปกับหัวเฟิร์มก็ยังอีพาร์ทเลยหัว bridge access to program ไปก็ยังอีพาร์ทเคลียร์จ่อแล้วยังป้าป้าไอ้ชีจีช่อเนี่ยแล้วยังเดียจีอยู่อังกฤษกันนี่เทนะยังป้าเนาะตีไทยเลยป้าจ่อนี่ตัวก็จ่อแล้วตัวก็หัวเฟิร์มตัวชัดช่วงสมัยที่นอนในยานในย้อนจังหัวเดียไปก็มาฟังไปกินอยู่ว่าชิ้นน้องในจอลีปตักนอแคสลีนาหายออกไปอยู่ชิ้นน้องในจอในขออิมิเกรชันสเตตัสนอแล้วยอดเดียน้องในเต็นต์เต็นต์เต๋อน้องในเนี่ยนอเต็นต์เต็นต์เต๋อเคลียร์จอเต็นต์เต๋อใหญ่ไปอยู่ชิ้นน้องสเต็นต์นอนั่นนะยอด
จีเยี่ยมจังหวัดเดียร์ลุชงเนาะไปกูเนี่ยม่วนดาวยาโปรแกรมจีเทียเอกกูสังกัดคาสเนี่ยเรามาถามจีเจ้านี้ข้อโปรแกรมอันนี้โอ้แต่ฉันจะไปน้องเทียยาอ่ะฮะยาเกี่ยวกับข้อโปรแกรมเกี่ยวกูเห็นย้อนหัวข้อโปรแกรมหัว stop the hit เนาะยาพอจะเก็บไปเอาไปมั่วตัวหัวไปกับโปรแกรมน้อยยา peer support group เกี่ยวกับอะไรไปตัวชิดถาตัวสังกาจะหนึ่งว่าตัวเกี่ยวกับส่งนายกจุดนั้นเดือดซื้อไปเห็นมั่ว case management ได้แล้วยาเกี่ยวกับ case management เกี่ยวกับอะไรพิสัยเดียวยูชโปฮัลโลอังกฤษลอยยูชโปเนื้อได้น้องเดย์ยูฮูอังกฤษนะยาก็ตัวจะนี่ตัวจะไปตัวไปเห็นมัวไปทุ่มห้องบล็อกคอมเมนต์อารับิกเดียตัว case management or manager หรือไฮโลมิกาตัวโอเคไปเห็นป้าตัวนี้ apply ยังมุ่งหน้าตัวเนื้อในจอเดินได้ได้ไหนอ่ะฉันต้องเดินได้ไหน yes ไปเห็นปัตโตชาชิปโอยเล่นเซนส์ลูซานเลียบเนี่ยเจ้าเดียวนี่นี่ป้าน้องเนี่ยนี่ตัวจบไปตอนนั้นโอเคฉันเดินคือไปเห็นมัวเกี่ยป้าเดียวเกี่ยอินโฟเมชั่นเกี่ยรีสอร์ทซิสต์โตจะนิ่งเฉยๆเดียวเกี่ยวรถโตเกี่ยซุ่มซ่องลอยเดียวลอยแล้วเขาบอกตุ้มนิ่งกินซุ่มซ่องนี่อ่ะก็เลย report to the authorities แล้วชี้มาเข้าเว็บไซต์หัว cat versus hate .org นะโอเคก็มาเลยทับจอคอย cat versus hate โอเคที่จริงๆเดี๋ยวก็ชี้ให้กันยังต่อจากจอเดียยังถอยตัวนี้ตัวเจ้าเก่งซุ่มซ่องนี่อ่ะเลยบอกเลยตัวนี้ตัวเจ้าเก่งซุ่มซ่องนี่อ่ะวันนี้เราเลยอยู่ว่าจีต้องเลยอ่ะเรา report จะอะไรที่นี่เลยมูไฮเจ้านี่เธอเลยเอารีพอร์ตเอานี่เธอเลยอย่าคือตัวก็โอเคเจ้าเดียก็เราชิลิ่งตัวก็บอกเขาเจ้าเก่งซุ่มซ่องนี่อ่ะไอ้เจ้าเดียตัวนี้ว่าเจ้าเก่งซุ่มซ่อง isan immediate danger จริงจริงสังสรรค์เลยตัดต่อเจ้าแล้วเลยตัวเจ๋งแล้วเราเลยสามphysical มาอย่างนี้แต่ได้ชอบคุณอยู่ม้วนเต่าแล้วก็ม้วนแค่ไหนอย่างอย่าเจ๋งถอนในหูโจยอีนะโอเคอย่าแต่ม้วนขอชุ่ยลีนอะไรอย่างทับจีแต่ชีอย่าถอยอยู่หูโจยอีเจ๋งม้วนตัวofficer หรือมาเลยตลอด investigate ให้แต่ใช้What happened and hey, no, be a hate crime, no, okay. Talk on a young day, they bought a cheat to see no on a tight door, then take no nail. A little more proof to show the officer, and little a little banner called investigation. Okay, you go and the pizza, the yard, got a yard to a dog, get in cell, or your day, got boy, and get in cell, see like a more gay posh, she don't came.อยู่ตัวหญิงหูเต่าตัวตู้หญิงสื่อก็เลยตัวมัวรีพอร์ตเลยตัวชาวเชียงเจียแต่ชีอยู่ยาจุดต้องยังจงไทยด้วยก็มัวหลักฐานเจียเที่ยนมาอย่าเพื่อที่ก็อยู่ที่นี่เพราะว่าจะอยากเขาจะเชียร์ได้จ่าเที่ยที่ยันนี่ตัวจริงยังจงหันเตียยาถอยอยู่ยอดทุกคอยเชียร์จงตัวจริงตัวหญิงหูเต่าปุรีเที่ยนอย่างตอนนี้เราอยากหันเตียมัวขอได้ชิชชีเอ้ยเหตุตัวหนึ่งเขาชิมันโตโลแล้วยาชิมัวขอ immediate threat แล้วชิ danger ตัวหนึ่งนะยศเอ้ยเหตุก็ชิสหูจ้อยอีก็หิมุตโตโดนเดอร์เขาเว็บไซต์หัว cat versus hate .org แล้วยา cabshate .org นะยศยังในชิปโป้on internet มุกอเว็บไซต์นะยศยังในหัวโตเลตูสองต้นเดอร์อียีเป๊ะๆ low all ยีเป๊ะ low she อียีเป๊ะๆ no hate นะโอเคยาเดียนี่ฮอชิโปก็อินเทอร์เน็ตเอ็นี่ฮอสัตว์ตัวช่วยตัวcase managerไปก็หัวแฟมิลี่ฮอลล์จะก็ stop the hate program นั่นหรอในตัวช่วยตัวไปให้นะโอเคในหัวตัวชิชิจัว blow ยีชาชิอีจีสินสูนะโอเคอย่าจริงจังจังนะยอจังจังให้เตียย้ำลองยอเตียเนี่ยย้ายตัวนี่ก็หอมว่าเตี้ยคอเตี้ยเหม่งเลยเนี่ยเจ้าเลยเรื่องในตุนซุนซ้อนนี่แล้วยอเตียมั่วปีศาจเตียเนี่ยเจ้าเนี่ยเตี้ยเนี่ยเบอร์โลเลยชอบถือเนี่ยนอใช้ชีวิตเนี่ยเลยว่าไปเพดเนี่ยเตี้ยนอเลยเห็นเนี่ยเลยเนี่ยนอซุนซ้อนนี่วิ่งเนี่ยย้ายตัวนี่ดูเขาเราอยากนี่ยัยตัวหนึ่งแล้วเราอยากนี่ยอยตัวปนเนี่ยเราอยากตัวสิ่งนี้เราอยากนี่ตัวใหญ่ยาวเราอยากนี่จานน้อยนี่จานจงหัดเตียนนี่
给真正的流木能到呀，是早那呀，你只要点了海路诶，早拖个事，但是嘞，我都应有，我都个周末到天嘞都应有啊。嗯，到到个天，我都给跑新到夜天了哟。给要点，给真正那点走路海路陪着个了，因要给真正路都要路都中个把个车路路就听着个了，可能估计靠给真正我来谁知道有点那天了哟的。你啊，正常话的啊，有你莫能弄到车上来，你啥包到车上，正常好多了，到刚好放天他的杯啊，就蹲菜，我可能一到到来啊，有把你有你包 report， 我来嘛，你把你我弄到来看 report， 我就啊，你那都不理了，要的都啊，我就快跳下来啥个，你看我就来那样。对，过着朝那到到考虑个啥哩呢？我个个到末就了，开门去到就你就记得是中龙中山有条路上那天，古巴的就是还点啊，点上路那你古月啊，个到面前天要还点，你要一度啊，找建筑厂的一海的乱建商还点啊，你都应要 report 到我找不理，要不点你去报到帮台上那了。你都看你好些事情的，就刚好放别的我的领导了嘛。你把你啊，老爷都员工的贴，也各种事还点弄弄，对上啊，各样路是想弄上弄，也各样都想安排那个白，但是有时候大家东西呢，也都有要想安排那个老了贴，哎，想弄了这样，要你多到去北郊养上，你弄贴刚好放路。trong như là tập bé chào thía, ai có lòng gà bé chẳng đón đợi thía lòng gà là một bé đi bé một khoảng nên tàu bơi đâu nhau đâu cho nên tàu tập thía, ai là say bé nhau đâu tập này rồi, ai ông đó yêu sầu của sa, mà hai tuần này sẽ là hai tuần cho nó hình như mình đã khảo renewal, rất cái renewal này cho mình đã khảo thế nào, okay, so giờ thì nên đi bán rồi nè, cho nó sẽ để tôi cho bé hiểu bé hiểu một chân sai, cho tương sai, hình papa và mình đã khảo renewal, chỉ thay nên là bé hiểu papa enroll ya te ne chimo half and chlana ya ne a toe pe him pa ne emro to me ka to he okay ya ye kha ji jin na ya jong de ye pe chimo da come on ji ye kha a ji jin de chim ka te no da come ye kha ji jin he ya na bu i ha de ye pe chimo da come ye pe yo mo a chu shi da ka come ne ki ki he na ya ji jan jong ye ni sta to ne de ba jo ne de me ka你去报到对大家努力要 expire 了，那你也就像账户端他找 Catherine 来背到 form 他的啊，哥哥要可能你报好点，因为好莫给把酒做你把酒做沙发坐啊，你个好behind 你好 mortgage 了，你好 brand 了，要你好诶，那你好啥都给把啥端起都 counseling， 他到刚好 form 了像账户多的背到的，背个莫讲都好 certified housing counselor， 背把你做。啥话这半年贴半天才少贴，啊，木能到也给把脚啊，看你做啥话这有点那点基础，没有话有这，就像阿爸那个不老那贴那那要的，啊，从先到啊，等到那有路上个有老木少的那贴，哎，他跟你说都只给那干娘上，他路上先呢，啊，跟你只给那干娘上贴，满几年都到贴被叫。Okay, thank you.